RFA Channel 3. Channel 3. Listening to Radio Free Asia. The following program is in Khmer. Nǐ chi càm bì tiệp xáy vệt chiu a zì sáy. Nǐ chi càm bì tiệp xáy rụt bọt vệt chiu a zì sáy chia phía xa Khmer. Vệt chiu a zì sáy xôm xa cùng luôn nền yên tàng ớt. Pì rát thê ni Washington, nây xa hà rát Amrit. ពីរដ្ឋធានីវ៉ាស៊ីនតោនខ្ញុំបាទហេងសកលសូមជម្រាបសួរលោកអ្នកកញ្ញាទាំងអស់ជាទីមេត្រីខ្ញុំបាទសេកបណ្ឌិតក៏សូមជម្រាបសួរអស់លោកអ្នកកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អានយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃពុធ4កើតខែមករាឆ្នាំរកានៅភាសាពុទ្ធសករាជ2566ត្រូវនឹងថ្ងៃទី22ខែវិច្ឆិកាគ្រិស្តសករាជ2019បាទជាដំបូងនេះសូមអញ្ជើញអស់លោកអ្នកស្ដាប់ព័ត៌មានប្រចាំថ្ង
មេធាវីអន្តរជាតិក្រុងដាក់ផោះតាងដាក់បន្ទុកបន្ថែមពាក់ព័ន្ធនឹងចេតនាសម្រាប់អ្នកតវ៉ាអហិង្សាទៅតុលាការព្រហ្មទណ្ឌអន្តរជាតិ ICC លោកហ៊ុនសែនគ្រងរៀបចំពិធីសាសនានៅអង្គរវត្តសុំសន្តិភាពក្រោយរំលាយគណៈបកសង្គ្រោះជាតិអ្នកវិភាគថាការមិនទទួលអាសនៈរបស់បកសង្គ្រោះជាតិជាការគោរពឆន្ទៈរាជនិងមានមនសិការខ្ពស់អ្នកច្បាប់ថាស្ថាប័នកោចបនឹងក្លាយជាស្ថាប័នខុសច្បាប់ក្រោយជ្រើសរើសសមាជិកថ្មីចំនួនថ្នាក់ដឹកនាំកំពូល3រូបដែលលាលែងពីតំណែងរួមនឹងព័ត៌មានផ្សេងទៀតជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានពុស្ដាមេធាវីអន្តរជាតិគ្រងដាក់ផោះតាងដាក់បន្ទុកបន្ថែមពាក់ព័ន្ធនឹងចេតនាសម្រាប់វងបាតកោអហិង្សាកាលពីចុងឆ្នាំ2013ទៅតុលាការព្រហ្មទណ្ឌអន្តរជាតិ ICC ក្រោយពីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសជាសាធារណៈអំពីចេតនាអូក្រិដ្ឋនេះលោកសង្ឃឹមយ៉ាងមុតមាំថាតុលាការ ICC នឹងចាត់ការក្នុងសំណុំរឿងនេះឲ្យបានឆាប់បាទលោកមួងណារ៉េតរាយការណ៍ជុំវិញរឿងនេះមេធាវីអន្តរជាតិនឹងជាជនជាតិអង់គ្លេសលោក Richard Rogers អះអាងប្រាប់អាស៊ីសេរីកាលពីថ្ងៃទី20ខែវិច្ឆិកាថាលោកនឹងដាក់ផ្ោះតាងបន្ថែមនៅក្នុងរយៈពេល 2-3 សប្តាហ៍ខាងមុខនេះលោកអះអាងថាមូលហេតុនៃការដាក់ផ្ោះតាងបន្ថែមនេះគឺដោយសារតែលោកហ៊ុនសែនបង្ហាញចេតនាឧក្រិដ្ឋនៅក្នុងការសម្លាប់រង្គាលទៅលើវងមនុស្សដែលតវ៉ាទៅនឹងលទ្ធផលបោះឆ្នោតជាតិកាលពីឆ្នាំ2013លោក Richard Rogers បញ្ជាក់បន្ថែមថាឯកសារភស្តុតាងដាក់បន្ទុកបន្ថែមនេះរួមមានសម្ដីលោកហ៊ុនសែននឹងករណីរំលាយគណៈបក្សសង្គ្រោះជាតិផងដែរសម្ដីរបស់លោកហ៊ុនសែនគឺជាភស្តុតាងដាក់បន្ទុកមួយដែលបង្ហាញច្បាស់ណាស់អំពីចេតនាឧក្រិដ្ឋនៅក្នុងការប្រព្រឹត្តបទល្មើសរបស់លោកនិងមន្ត្រីគណៈបក្សកណ្ដាលអាជ្ញានេះគឺជាចេតនាឧក្រិដ្ឋដែលលោកហ៊ុនសែនមានតាំងពីមុនមកនិងទៅអនាគតយ៉ាងនេះហើយដែលរដ្ឋតែបន្ថែមទំនុនទៅលើផោះតាងជាច្រើនផ្សេងទៀតដែលយើងប្រមូលបានដើម្បីគ្រប់គ្រងពីបណ្ដឹងដែលយើងដាក់ទៅតុលាការព្រហ្មទណ្ឌអន្តរជាតិហៅកាត់ថា ICC នេះពេលកន្លងមកនោះបានហើយយើងសង្ឃឹមយ៉ាងមុតមាំ
ថាតុលាការ ICC នឹងពិនិត្យមើលអត្ថិភាពនៃសំណុំរឿងនេះសារដែលមេធាវីអន្តរជាតិរូបនេះចាត់ទុកថាជាភស្តុតាងសំខាន់បន្ថែមនិងរឿងមួយមួយនៅក្នុងការដាក់បន្ទុកលើលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែននោះគឺសំដៅទៅលើការថ្លែងនៅចំពោះមុខកម្មកររោងចក្រកាត់ដេរជិត 5,000 នាក់នៅឯមជ្ឈមណ្ឌលកោះពេជ្រកាលពីថ្ងៃទី19ខែវិច្ឆិកាឆ្នាំ2017នេះដែលពេលនោះលោកហ៊ុនសែនបង្ហាញចេតនាឧក្រិដ្ឋដោយឥតញញើតនិងឥតលាក់លៀមនៅក្នុងការសម្លាប់វងមនុស្សរាប់សែននាក់ដែលក្រោកតវ៉ាដោយអហិង្សាប្រឆាំងទៅនឹងភាពមិនប្រក្រតីនៃលទ្ធផលបោះឆ្នោតជាតិកាលពីចុងឆ្នាំ2013លោកហ៊ុនសែនអះអាងថាលោកស្ដាយដែលមិនបានសម្លាប់ពលរដ្ឋខ្មែរទាំងនោះឲ្យអស់ព្រោះលោកទើបតែនឹងដឹងអំពីផែនការដែលលោកចោទថាជាគម្រោងផ្ដាច់ព្រាត់ដួលរំលំរដ្ឋាភិបាលកម្ពុជាលោកហ៊ុនសែនអះអាងបន្ថែមថាអ្នកដែលលោកមិនបានសម្លាប់ទាំងនោះពិតជាសំណាងណាស់ដែលបាននៅរស់ព្រោះលោកទើបតែដឹងដំណឹងនេះកាលពីថ្ងៃទី15ខែវិច្ឆិកាឆ្នាំ2017នេះបើខ្ញុំដឹងរឿងហ្នឹងតាំងពីនំប្រហែលជាចុងឆ្នាំ2013និងដើមឆ្នាំ2014គឺពួកនេះមកហើយបាទបាទគេកំណត់យកថ្ងៃទី29ខែធ្នូ2013ជាថ្ងៃប្រតិបត្តិរំលំយើងបើខ្ញុំឃើញពីពេលនោះណាអ្នកតានេះងាប់តាំងពីនំពេលនេះជាពេលបន់ខ្មោចពួកនោះទៀតស្រាយសំណាងដែលខ្ញុំបានមើលឃ្លីបនេះបើសិនបានមើលឃ្លីបនេះថ្ងៃដែលគេប្រកាសនោះប្រមាណម៉ោងក្រោយគឺវៃសកុបយកមកកាលពីចុងឆ្នាំ2013ពលរដ្ឋខ្មែរដែលគាំទ្រគណៈបក្សសង្គ្រោះជាតិរាប់សែននាក់បានចូលរួមធ្វើមហាបាតកម្មអហិង្សាដើម្បីតវ៉ាប្រឆាំងទៅនឹងលទ្ធផលបោះឆ្នោតជាតិដែលពួកគាត់ចោទគណៈបក្សកាន់អំណាចថាបានលួចបន្លំសញ្ញាឆ្នោតក្បត់ឆន្ទៈពិតប្រាកដរបស់ពួកគាត់ដែលបោះឆ្នោតឲ្យគណៈបក្សប្រឆាំងស្របពេលជាមួយគ្នានេះនៅពេលនោះដែរកម្មកររោងចក្រក៏បានផ្ទុះការតវ៉ានៅលើផ្លូវវែងស្រេងដើម្បីទាមទារដំឡើងប្រាក់ខែ160ដុល្លារការតវ៉ាដំឡើងប្រាក់ខែនេះរងការបង្ក្រាបយ៉ាងហិង្សាពីសមត្ថកិច្ចដែលបាញ់សម្លាប់កម្មករយ៉ាងហោចណាស់ស្លាប់អស់4នាក់របួសជាង20នាក់និងមានអ្នកនៅបាត់ខ្លួនមិនទាន់រកឃើញនៅឡើយរហូតមកដល់ពេលនេះលោកហ៊ុនសែនចោទលោកកឹមសុខានិងមន្ត្រីគណៈបកប្រឆាំងថានៅពីក្រោយអំពើហិង្សានៅលើផ្លូវវែងស្រេងនេះនេះមិនមែនជាលើកទី1ទេដែលលោកហ៊ុនសែនបង្ហាញពីចេតនាអក្រិតនៅក្នុងការសម្លាប់មនុស្សក្រៅច្បាប់មិនតិចជាង3លើកទេដែលលោកហ៊ុនសែនធ្លាប់បានគំរាមឲ្យមនុស្សបកប្រឆាំងត្រៀមមឈូសបើចង់តតាំងប្រឆាំងគាត់កាលពីចុងខែឧសភាឆ្នាំ2017នេះលោកហ៊ុនសែនក៏បានថ្លែងដោយមិនញញើតនៅក្នុងការសម្លាប់មនុស្ស100ទៅ200នាក់ដែលលោកអះអាងថាកំទេចចោលដើម្បីការពារសន្តិភាពលោក Richard Rogers ចាត់ទុកសម្ដីរបស់លោកហ៊ុនសែនថាមិនស័កសមជាសម្ដីរបស់អ្នកដឹកនាំក្នុងសម័យទំនើបនេះទេលោកថាសម្ដីបែបនេះមិនខុសពីសម្ដីរបស់មេដឹកនាំផ្ដាច់ការនឹងខូខើបំផុតដូចជាលោកសាដាមហ៊ូសេនលោកមូអាម៉ាកាដាហ្វីនិងប៉ុលពតជាដើមលោកបន្ថែមទៀតថាសម្ដីរបស់លោកហ៊ុនសែនដែលបង្ហាញពីចេតនាសម្លាប់អ្នកប្រឆាំងបែបនេះគឺរឹតតែបង្ហាញឲ្យឃើញច្បាស់ថានរណាជាឃាតករពិតប្រាកដដែលបានបញ្ជាឲ្យបាញ់សម្លាប់លោកបណ្ឌិតកែមលីកាលពីថ្ងៃទី10ខែកក្កដាឆ្នាំ2016នឹងការសម្លាប់សកម្មជនដតីទៀតដែលសកម្មនៅក្នុងការតវ៉ាប្រឆាំងទៅនឹងអំពើអយុត្តិធម៌សង្គមក្រោមការដឹកនាំរបស់លោកហ៊ុនសែនលោកហ៊ុនសែនក្នុងនាមជាមេដឹកនាំប្រទេសមានចេតនាយ៉ាងពិតប្រាកដក្នុងការសម្លាប់អ្នកទាំងឡាយណាដែលហ៊ានតវ៉ាប្រឆាំងនឹងការដឹកនាំរបស់គាត់ច្បាស់ណាស់គាត់ហ៊ានសម្លាប់មនុស្សប្រមាណអ្នកក៏មិនខ្វល់ដែរឲ្យតែគាត់អាចបន្តក្រាយអំណាចបានតទៅមុខទៀតគាត់មិនខ្វល់នឹងការលើកស្ទួយការគោរពសិទ្ធិមនុស្សនៃតរដ្ឋនិងសុខភាពភាពរបស់ប្រជាប្រដ្ឋនោះទេគឺគាត់ខ្វល់តែអំពីរឿងធ្វើយ៉ាងម៉េចឲ្យគាត់កាន់អំណាចបានយូរដើម្បីជាប្រយោជន៍បុគ្គលខ្លួនគាត់និងប្រយោជន៍បពួកព្រមទាំងកងសាររបស់គាត់តែប៉ុណ្ណោះសម្ដីរបស់គាត់សបញ្ជាក់យ៉ាងច្បាស់អំពីរឿងនេះអ្នកវិភាគសង្គមនិងនយោបាយហៅការថ្លែងរបស់លោកហ៊ុនសែននេះថាជាបទល្មើសដែលមិនអាចអត់ឱនឲ្យបានទេលោកបណ្ឌិតឡាវម៉ុងហៃយល់ឃើញថាសម្ដីរបស់មេដឹកនាំមួយវាគួរតែមានសេចក្តីថ្លៃថ្នូរនិងមានសិលធម៌ខ្ពស់ជាងនេះលោកចាត់ទុកសម្ដីបែបនេះបង្ហាញនូវភាពខខើក្នុងនាមជាមេដឹកនាំដែលជាការមិនត្រឹមត្រូវខុសទាំងសិលធម៌ខុសទាំងវិន័យកងទ័ពខុសនឹងរដ្ឋធម្មនុញ្ញដែលមិនអនុញ្ញាតឲ្យមានទោសប្រហារជីវិតនោះទេមន្ត្រីនាំពាក្យរដ្ឋាភិបាលក៏ដូចជាមន្ត្រីនាំពាក្យគណៈប្រជាជនកម្ពុជា
สดแต่ทลอบอาอางโดยขณีถ้าตัวลากาปรุมตอนอันตราจิตไอซีซีขมิ้นยตาธิการเลือดแดนสมัติกิจกรรมปุจิโนตีลูกภายสิพานอาอางท่าอาไว้ได้เจียจำนาการบรรทัพิบาลกัมพูชีหมกเลือดสำเร็จประชังคือเจียกกาปไต้ขนมระบากัมพูชีนึ่งเหมือนอาจอ้อยอันตราจิตหมกเชิดเชิดบานลอยทำไมนี่เตี๋ยสาวมันไตรนอมเปียกขณะปรับประจิจนกัมพูชีลูกศอกไอสารสอดเซนขนมประป้อนเตเลกรามดอยจมอ้ออ้อยเนี่ยได้ดังรัฐบาลลงคนสารเตอร์ตลากาปรุมตอนอันตราจิตท่าทเวเรื่องกู้ไอ้อสำนายคลังนะตัวเจียยังนี่ก็ได้ตลากาปรมตอนอันตรจิตไอซีซีเจียตลากาอัดชั้นไตรอันตรจิตได้เมียนสมัติกันเสือบังเกตหนึ่งปั้นเตียโตเนี่ยได้จวบเจ้าปีบัดประพฤติอุกตกรรมทุนทงอรวมเมียนอุกตกรรมประช่างมนุจิตเทียบสามมวยขนมบัดอุกตประช่างมนุจิตคือการทเวตุกบกมันเองภายในนโยบายโดยเจียการทเวบาปะประช่างรวมแตงจัตนาอุกตในขนมกาสำลับมนุได้กราบต่อวานิเจดามเขียนบาทมูนาเรตอาซิสไรรัตนีวอชิงตันบาทลุคฮอนซานกรงดักนอมกรมมนตรีกรามวาระบอลลุกเตยประรุปวิธีศาสนาดอทมมวยในขามุกปาร์เวนประสาทองโกคายเซียมริบในตามคายธนูขามุกนี่การประกาศริบจอมปิธีบนศาสนาดอประยับประยานี่ทัวร์ล้างกรอยเปย์ได้ลุคฮอนซานบานสมัยพานาการุมเลกินาปะสังกูจิตนักบานบงฮานกาซอกสนาจิซาเทระได้ลุคมันบานสำลับกรมกนาปะประชังได้เมียนกวอมโตรรอบเลียนเนี่ยบาร์ปีรอทินีวอชิงตันลูกมีนเดทมีนสเกเรกาจูบวันเรื่องนี้เนตจำเนียงทางประปุษศาสนาประเดจกุลบันเดทหกสวรรค์ประครูจ่ายอธิการวัดขมายในประเทศแคนาดามีนเทระในกาธาสเกเรศกสำหรับประเทศกัมพูชีนั่งปูรอดขมายครุบรูเหมือนเมนการหลังได้ซาตายกาบอนสร้อนนุตีก่อปัญไตสเกเรศกนั่งสเตเดพิบยวงไว้การมีหลังอย่างเปิดประกอบตามหรือยะทงเวลอได้มีดังน้อมเช่นนี้ประปุษประเดจกุลบันเดทหกสวรรค์มีนเทระในกาปัญโยธาตามตัวสนะพระพุทธศาสนากาบอนสรอนบวงสูงสมศักดิ์ศักดิ์การเมียนหลังใต้สำรับบุคคลแต่งลายน้าได้บานประพฤติอำเภอหล่อใต้ปนอดอยไลท์สำรับเนี่ยแต่งลายน้าได้บานประพฤติอำเภอเกราะจีบาปกรรมรวยหายนู่นนึงมันอาจกรอนแต่บอนสรอนสมศักดิ์ศักดิ์รวยอาจเลี้ยงบาปกรรมได้คลุนบานประพฤติรวยหายบ้านนุตีบอนสรอนนั่งก่อนเลี้ยงจองเด็กคนนี้จองเธอเธอพร้อมนั่งเอาทับเชี่ยกุศลฟังนั่งตบบานศักดิ์เมื่อก่อนบอลอัดเธอไอ้ทีนั่งอัดอัดช่วยบานทีพออำเภอบาปคือบาปอ่ะอำเภอบอลคือบอลกาบอลนั่งก่อนตามปฎิสัตย์เจ้าบัตาเธออำเภอละอ้อยยังสมจะได้สอกอันนั้นบานเธอถ้าเธอตอนบัตเธอบาปไปสมสอกไม่อัดบานอัดบานสอกเก็บพอบาปยังเธอหายสร้างใบกาปฏิกรรมระบบปฎิจกุลหกสวรรค์ปีข้างเลยนี่เพื่อหลังกลอยเปย์ได้ลูกคนแสนกรุงนักดักนอมมันตรีกรามวัดกรุปจวนธนะในรัฐาภิบาลบาลูประรูปปิธีศาสนาดทมมุ้ยลำใบบวงสูงสมศักดิ์ศักดิ์จำรงจำร้านจูนปฏิกรรมปจีดาวนิมนต์ประซองปรามปอนอ๋องรบบัดในขมุกปารเวนประสาทอังโกวัดปิธีบอนสรอนบวงสูงตามแบบศาสนานี้นึ่งประรูปเทวหลังจับปิธีไงตีใบดอกไงตีบุญขัดธนูชนำปีปอนดับปรำปีขมุกนี้โดยรัฐาภิบาลบ้านสำรับบังเกิดกรมการเงินอันตรากระทรวงมุ้ยลำใบรีบจำปิธีตามแบบศาสนาดทมนี้มนตรีจวนขปูขณะปะปจีจนกัมพูชีจิอุปะนโยรัมไตรเนื่องจิรัมไตรกระซูงตุ่มเนตุ่มน้องจมวยพระสเพียรัสเพียเนื่องอาธิการกัดเนสไรมันสมอนตรบันตีพเนียซาปอร์มินกัมพูชีอากาเป้สร้างประสาการปิดง่ายที่มาเผยมวยไทยเบจิกาเนเปโจปินตีตังรีบจำปิธีบุงสูงนี้เนมุกปาร์เวนประสาทอังโกวัตคาการรีบจำปิธีนี้คือทุ่งลางตามการนายนอมระบาลูกคนแสนเนื่องเพียรเยียระบาลูกขนงโกบมน้องดำใบนอมมาเนยสกดายสกสบายนึ่งสเตอร์พิมนโยบายดาวปฏิกรรมปจีนึ่งปจีปรอดไม้ครุปรูกกลายปีนี้เนสไรธาการีบจอมปิธีบอนสรอนนี้ก็จิกาสมดายการดังกลดาวบเปะบรอกไม้ได้บ้านบรรทัดตุกเนยประสาทโบราณรอบปอนนึ่งเกดมนายวาปทัวดอมนึกไม้จำนวนกลายนี้เนสไรแมนสมอนบ้านอำเภอเนียวอัยธนาดังน้อมมนตรีริชกานึ่งปจีปรอดตังอ๋อเอาโจรมอบอสาโตประรูปปิธีบอนบวงสูงนี้การประกาศรีบจำพิธีบนศาสนาดอกปัญญาปัญญานี้ทุกหลังกรอยเปรย์ในลุนยูรัมไตรฮุนแสนบานสำรัดแผ่นการุมลีกนาปาสังครูจิตแต่เมียนปิจิจนความโตรจึงมูจมเฮียงปฏิให้ได้เตรียมมือเคืองท้าจิกาจวนชลีนังพลันชันเตอระบาปูรอดขมายอย่างเจ็ดฉบับในระยะเปรย์แต่ประมาณไงกรอยเปรย์ได้คณะปาสังครูจิตเตรียมบานตลาคาคำปูลสำรัดรุมลีเจ้าได้บัดเพลย์ตว่าโดยตามกาได้ลุนยูรัมไตรฮุนแสนจมอลบังหันหลายขนมปิธีสำนักสำนาจมวยกรรมกรในโยชิตประมาณ5,000เนี่ย
នៅកោះពេជ្រកាលពីថ្ងៃទី19ខែវិច្ឆិកាកន្លងទៅនេះអតីតកម្មាភិបាលខ្មែរក្រហមនិងជាបរិហង្សានិយមរូបនេះបាននិយាយដែលមិនអល់អាយថាប្រសិនបើលោកបានដឹងជាមុនអំពីផែនការរបស់គណៈបក្សប្រជាជាតិដែលលោកខ្លួនឯងចោទថាជាការប៉ុនប៉ងប្រឌូររំលំរដ្ឋាភិបាលតាមរូបភាពបដិវត្តន៍ពណ៌នោះលោកនឹងបញ្ជាឲ្យក្រុមរបស់លោកសម្លាប់ក្រុមអ្នកប្រឆាំងទាំងអស់នោះចោលតាំងតែពីពេល ដែលពួកគេបានដឹកនាំធ្វើបាតកម្មនៅក្រោយការបោះឆ្នោតជាតិឆ្នាំ2013ដែលមានមនុស្សរាប់សែននាក់បានចូលរួមកណ្ដាលក្រុងភ្នំពេញមកម្ល៉េះលោកហ៊ុនសែនបានបង្ហាប់ថាលោកទើបតែបានទទួលព័ត៌មានថាក្រុមបកប្រឆាំងបានកំណត់យកថ្ងៃទី21ខែធ្នូឆ្នាំ2013ជាថ្ងៃផ្ដាច់ព្រាត់ព្រោះរំលំរដ្ឋាភិបាលរបស់លោកហ៊ុនសែនថ្លែងក្នុងឋានៈជានាយករដ្ឋមន្ត្រីថាលោកស្ដាយណាស់ដែលលោកមិនបានសម្លាប់អ្នកទាំងនេះ បើខ្ញុំដឹងរឿងហ្នឹងតាំងពីនំប្រហែលជាដើមចុងឆ្នាំ2013នឹងដើមឆ្នាំ2014គឺពួកនេះងាប់ហើយងាប់ហើយថ្ងៃមុនឬថ្ងៃទី16ឬថ្ងៃទី10ថ្ងៃថ្ងៃទី15បានខ្ញុំមើលគឺគេកំណត់យកថ្ងៃទី21ខែធ្នូ2013ជាថ្ងៃប្រតិបត្តិរំលំយើងបើខ្ញុំឃើញពីពេលហ្នឹងណាអ្នកទាំងនេះងាប់តាំងពីហ្នឹងពេលនេះជាពេលបន់ខ្លោយពួកហ្នឹងទៀតម៉ែឯងទៅមិនឃើញ ตึมเคยคลิปวิดีโอนั้นจำตึมเคยคือเกกำหนดคณีเอาปวดนั้นตัวตัวจะลาเวจจัดตัดเกกำหนดคณีจังบ้านเป็นเมียนหังซาในเพลเวงเสงเป็นเมียนหังซาเกกำหนดไงมาเพย์ประมวลใครทะนุคือเจ็ดไงไปประรำรุ่มยึดสลายอะอะไรลืมทาปีปอนดับใบไตมาเยอะไอ้จำสวากุมาบ้านี่มันแม่นจะเลือกตีมวยเต ដែលមានដឹងនាំផ្ដាច់ការរុងនេះនិយាយថ្លែងជាសាធារណៈអួតអាងតែពីរឿងកັບសម្លាប់ពូជសាសន៍ខ្មែរគ្នាឯនេះដោយមិនចេះខ្មាស់បរទេសនៅចំពោះមុខប្រជាពលរដ្ឋខ្មែរច្រើនរាប់ពាន់នាក់ខណៈដែលលោកត្រូវបានគេមើលឃើញថាតែងតែអោននំទូននៅចំពោះមុខបរទេសជាពិសេសប្រទេសវៀតណាមដែលបានលើកបន្ទប់លោកឲ្យឡើងកាន់អំណាចកាលពីដើមទសវត្សរ៍ទី80កាលពីមុនពេលបោះឆ្នោតឃុំសង្កាត់ខែមិថុនាឆ្នាំ2017កន្លងទៅលោកហ៊ុនសែនក៏ធ្ល
ាំង 100 ទៅ 200 នាក់ប្រសិនបើចាំបាច់ដើម្បីការពារសុខសន្តិភាពសម្រាប់ប្រជាជនរាប់លានអ្នកតង្វើណាក៏ដោយដែលនាំទៅដល់ការព្រួយរំលំគឺជាតង្វើដែលត្រូវតែបង្ក្រាបដាច់ខាតតែបងគ្មានការអត់អោនទេដើម្បីធានាជីវិតមនុស្សរាប់លានអ្នកយើងសុខចិត្តកំចាត់ចោល 100% ព្រះដេចគុណបណ្ឌិតហុកសវណ្ណមានថេរដីកាបន្តដែលលើកឧទាហរណ៍ជាក់ស្ដែងថាការរំលាយគណៈបាសង្គ្រោះជាតិគឺជាឧទាហរណ៍ជាក់ស្ដែងមួយនៃការប្រព្រឹត្តអំពើបាបកម្មដោយគ្នានេះដែរព្រះអង្គមានថេរដីកាបញ្ជាក់ថាការដាក់ផ្ជួរមិនអោយមន្ត្រីជាន់ខ្ពស់គណៈបាសង្គ្រោះជាតិចំនួន 118នាក់អាចធ្វើនយោបាយបានក្នុងរយៈពេល5ឆ្នាំនេះក៏ជាអំពើបាបកម្មមួយដែរព្រះអង្គមានថេរដីកាបញ្ជាក់បន្ថែមថាតាមរយៈអំពើបាបកម្មទាំងនេះ ที่มันอาจกรวนแต่บูงซุงสมศักดิ์ศักดิ์นี้นึ่งบานซกนุ่งลอยปูลคือนึ่งตลับเตยจิมินตุกดอดายปีพรุธาประปุษศาสนามันแมนสทัดในเลยใต้อำเภอบอนสรอนในเตใต้อวัยวัยคืออาศัยแต่เลยอำเภอระบบกุลได้จะเนี่ยประพฤติมาเนี่ยพระองค์มินเทระดิกาปัญจุลธากาลนาบาบกุลมาเนี่ยประพฤติอำเภอละอ้อให้นุบัตุใบจีมันบานบอนสรอนก็บานศักดิ์ศักดิ์ศักดิ์ได้บ่ยังสร้างกระตัวใบสมแบบไม่ไอเลียบบ้า ក៏អត់លះបានទេព្រោះយើងធ្វើហើយព្រះដេចគុណហុកសវណ្ណបានផ្ដល់អាវាតទូមានថាដើម្បីឲ្យប្រទេសកម្ពុជាមានសក្តិសុខសន្តិភាពយូរអង្វែងបុគ្គលដែលជាមេដឹកនាំត្រូវលះបង់ឈប់ប្រព្រឹត្តអំពើបាបកម្មដែលខ្លួនបានសាងនាពេលអតីតកាលកន្លងមកនេះជាក់ស្ដែងក្នុងករណីវិបត្តិនយោបាយនៅកម្ពុជានេះតឡាការកំពូលគួរសម្រេចលុបចោលសក្តិសម្រេចរបស់ខ្លួនវិញដោយឈប់រំលាយគណៈបក្សសង្គ្រោះជាតិហើយអនុញ្ញាតឲ្យសមាជិកជាន់ខ្ពស
Rit, Aziz Rai, B. Ratni, Washington. បាទលោកនាងជាទីមេត្រីតើមន្ត្រីនិងក្រុមប្រឹក្សាជំនាញគណៈបកសង្គ្រោះជាតិប្រកាន់គោលជំហរយ៉ាងណាក្រោយគណៈបកប្រឆាំងត្រូវបានរំលាយសូមលោកនាងរងចាំស្ដាប់សេចក្តីរាយការណ៍អំពីរឿងនេះនៅក្រោយការផ្សាយព័ត៌មាននាពេលបន្តិចទៀតនេះបាទប្រធានសមាគមការពារសិទ្ធិមនុស្សអាតហុកលោកធុនសារាយបានប្រាប់អាស៊ីសេរីថាជប៉ុនពុំមានអំណាចដោយពីមុនទៅលើរដ្ឋាភិបាលកម្ពុជាដើម្បីស្ដារស្ថានភាពនយោបាយឲ្យវិលមករកភាពប្រក្រតីឡ
การบัญชีระบบลูกทุนสลายนี้ทั่วลางกลายเป็นดาวลูกบานสะสู่มนตรีกาบอติจอนกับปูระบบจะป้นในขนมสคาสลามมุ้ยในปิดคูปเลือกตีมาภัยประมุ่ยฉน้ำในเกตปลอมเปลี่ยนซอนติเพียบติกรงปารีในติกรงโตเกียวกาไปเปลี่ยนไปใหม่นี้ลูกทุนสลายทำมูลฮัตได้จะป้นปุ่มมีนอติปูลมาเลือรถทาพิบาลไปจะบ้อนต่อซาแต่ลูกฮอนแซนปึงแปะคลังเตือนเลือรถทาพิบาลจันปีมนจะป้นมีนอำนาจมีนอติปูลเจริญเป็นเรื่องปฏิกรรมวิจัยของการช่วยปฏิกรรมวิจัยจิมเซนในชนน้องชนามาปอนบนรายการสปายกำลังใต้อะไรนี้อติปุระบอลโลกมันโดยมนเตรักษาตาปฏิเยื่อไปบอลนี้คือตาเยื่อเมียนจมวยปีปฏิมหามัดจันนักขังเชียงโดยยึดดังหลักนี้ให้ทาอะไรนี้ปฏิจันเชียปฏิมวยได้เชียมาจ้าจมวยทวีเพื่อที่ได้ขังได้จะปนอะไรจมวยบกัดเจตเมียนลำดับติดต่อติดต่อหายไปโพธาจะพ้นเพียงฉันก็เอาไอ้เชื้อทางจมูกเอาสมองปัญญาจมูกนั้นฉันก็ทางเชื้อได้เอาไอ้เชื้อระเบียบอันเดียนบาดประเทศฉันคือจีนมาจับบ่มนอทมจึงเกลือบอกกัมพูชีได้เหมือนกุดกู้อัมพีลาธิประเทศทับปไต่นังกากรุบสถิมนุษย์หนุ่มเตสอปีดากรมประเทศลูกขังเล็กโดยจีนสหภาพอารบนังประเทศเซมเซียเกาตู้ตรงเวือระบอกรถทาพิบาลหงแสนประเทศฉันคือจีนประเทศแต่มวยกุดใบเจี๊ยความโตจำนัดการระบอกรถทาพิบาลกรมพนมเปญเตวินบัดเนี่ยวิพีหนึ่งองค์การสังคมสิเวิร์ดบานจัดตุกาประกาศมันตัวยกอาสนะระบบคณะปะสังครูจิตแจงขนงรสเพียหนึ่งในคุมสังกัดปีสำนักคณะปะสมป้อนดับใบประเจตปไตยหนึ่งคณะปะประเจตปไตยมูลฐานทาจิกากรุบชันเตอเรียหนึ่งมีมนักสกาขปูระบบเนี่ยนโยบายบาดสมสลับสกเรการะบบขยมบัดจุ่มวิ้งปัญหานี่กระทำทนายตีมาภัยมวยวิจิกาเมียนกระดาปะจำนวนปีดาบานประกาศจิพลาวกาอมปีกามันตะตัวยกอาสนะกระดาปะสังกูจิตกระดาปะใบเซนเปียดคือกระดาปะฟุนเซนเปกกระดาปะอยู่ประจนกัมพูชีระบอบลุกปิดซ้อนังกระดาปะสังเกตกัมพูชีบานประกาศตะตัวยกอาสนะดาโกโจบอเตรียมใจเอาหนุแนววิพีนโยบายไอเกเรกลูกบันเดลไลมองไฮฮาวกาใบใจอาสนะระบอบโกโจบอทาเชื่อรูปมนในกาจองบานระบอบแนวมีอำนาจตอนมันโชว์ลือกูการฉบับอันนี้จะการมารูปมุนที่ได้ใบใจเนี่ยบางอย่างมันจะรู้ไปก็จะตามมันจะแตกต่างไอ้บ่อเอียงเข้ามารูปมุนหนึ่งซีคือได้เอื้อเกียรติหมายความนี้คือที่สมัยอัตโนมัติให้ฟังดูเชียร์สมัยนี้ยุคก็จะสมัยช้าอย่างนั้นโจโจ้ได้สมัยชุดกรมประชาคมสังกัดโจโจ้มาอันนี้ประต่อการเงียบก็คือได้อัตโนมัติอย่างจะเอียงโชว์ลือมือสามฉบับไปติดคณะปะสมปวนนำใบเชื่อทปไตยกาปิทายตีมาภัยคายวิจิกาบานสดเซลิกัดมวยเตยประเทศโกโจบอลุกซิกบนฮอกได้บัญชีปีจมฮอร์บอคณะปะสมปวนดับใบประเชื่อทปไตยทำมันตะตัวยกอาสนะนามมวยดาโกโจบอบานใจอ้อยเหนือกล้าคณะปะสังกูจิตเตยบารุมเลนุตีจำนายไอคณะปะประเชื่อทปไตยมูลฐานวิ่งประเทศคณะปะนี่คือลุกเย็นอยู่เนี้ยบานสดเซในขนมลิขัดพญาเตยโกโจบอได้ท่าคณะปะประชื่อทปไตยมูลฐานมันตัวยกอาสนะกรมประชาคมสังกัดระบบคณะปะสังกูจิตนุตีในยุคปฏิบัติองค์การสมปองแกนในยุคเพียบสังคมลูกซอนเจบานสะซาดอคณะปะแตงปีดาบานกรุบชันเตะระบบปเจียปรอดลูกซอนเจเมื่อเคยท่าบาตัวเจียตัวยกหรือกอมันตัวยกอาสนะแต่นุกระดอยกอคณะปะแตงปีนี่นั่งมันตัวบานกาความโตรอย่างสันทึกสันทบปีปเจียปรอดนุตีลูกซอนใจบรรทออทานเนี่ยความโตกระนาปะสังกูจิตในตายมันอ้อจิตนังการุมเล่กระนาปะประชังดอทมวยนี่เอ้มันตัวยกวิจิหัดพอลมวยหล่อให้ได้กี่ตัวสกอร์การ์ปัสสัญญาปุ่ยมีการความโตนั่งมาเล่นซ้อมปุ่ยนังบานอาสนะจราได้ตอนนั้นตัวที่มีบานอาสนะแต่จังบานในท่าเอาไว้ได้กี่จังบานนั่งคือการความโตปิดประกอบปีกจัชนาวจำถ้าไปยืนนายโยธาเนี่ยความโตกระนาปะประตูจิตในตะวันตีรุมเล่เจ้าแล้วถ้าไม่ได้ยืนนายปุ่ยมันตอนอ่อนไหลปีไม่ดังนอมปีขณะปะนั่งละลายที่ยังแหละยังได้เชื่อมือมันเคยสัญญาในการควบคุมตัวขณะปะปีนั่งเนี่ยเราไปได้ขณะปะสกุลเจตเราวาดลงในจอหนึ่งต้นเติมนั่งขณะปะจำนวนปีได้ประกาศมันตัวยกอาสนะระบบขณะปะสงครูเจตนุขณะปะฝนสเปกระบบพระอมจ้างนรดอมรานรัตได้เตร่เกประเสริฐเนียมเอาท่าจีเนียนโยบายซีเกประบิดานุหักบังฮานจมฮอจองบางเก่าไอระบบขณะปะประช้างอย่างคลังคณะปะฝนสุดไปก็รองกาจอบประการได้ท่ามันตรมใจจองบานอาสนะคณะปะประชังมุตีแทนแต่งจองบานสละหนึ่งบงกูสละคณะปะสังกูจิตในตามบรรดาแขกมวยจำนวนแทนเตี๋ยพองตามระยะรูปถอดดาเกบบังฮอบสายต่อเนื้อขนมบรรดาสังกูเฟซบุ๊ก
បានដឹងថាគណៈបកហ៊ុនសិមពេចបានហែកបដារបស់គណៈបកសង្គ្រោះជាតិចោលហើយយកបដារបស់ខ្លួនទៅបិទភ្ជាប់នៅលើបង្គោលស្លាករបស់គណៈបកសង្គ្រោះជាតិដែលស្ថិតនៅមុខវិទ្យាល័យក្តាតក្នុងឃុំកោះតូចស្រុកទឹកឈូខេត្តកំពតចំណែកគណៈបកយុវជនកម្ពុជានិងគណៈបកសង្គ្រោះជាតិកម្ពុជាក៏បានប្រកាសទទួលយកការបែងចែកអាសនៈរបស់គណៈបកសង្គ្រោះជាតិពីគ.ជ.ប.ផងដែរគណៈដែលអនុប្រធាននិងសមាជិកគ.ជ.ប.ពីរនាក់បានលាឈប់ដោយយល់ថ
ជាប់ឈ្មោះអាក្រក់នៅក្នុងប្រវត្តិសាស្ត្រលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលជាអ្នកផ្ដួចផ្ដើមគំនិតរំលាយគណៈបកប្រឆាំងនិងយកអាសនៈរបស់គណៈបកនេះទៅចែកដោយមិនខ្លាចស្អុយឈ្មោះនៅក្នុងប្រវត្តិសាស្ត្រនោះបានបើកផ្លូវឲ្យគណៈបកណាដែលមិនពេញចិត្តចំពោះវិធានការនោះអាចប្រកែកមិនទទួលយកអាសនៈគណៈបកប្រឆាំងបានដោយលោកធានាថាគណៈបកប្រជាជនកម្ពុជារបស់លោកនឹងទទួលយកអាសនៈដែលនៅសេសសល់ទាំងអស់លោកសនជ័យមើលឃើញថាការបោះឆ្នោតខាងមុខនឹងមិនធ្វើឲ្យគណៈបកនយោបាយណាមួយកើនសម្លេងនោះទេតែក្តីបារម្ភរបស់លោកគឺអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិដែលមិនទាន់អស់អាល័យនឹងគណៈបកប្រឆាំងដ៏ធំមួយនោះនឹងលែងទៅបោះឆ្នោតនៅឆ្នាំ2018ខាងមុខនេះបាទលោកនាងកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីអ្នកច្បាប់និងអ្នកខ្លោមមើលការបោះឆ្នោតលើកឡើងថាបើទោះបីជាសភាឯកបកបានព្យាយាមកែប្រែច្បាប់មួយចំនួនដើម្បីឲ្យស្ថាប័នរដ្ឋាភិបាលសភានិងគយជបស្របច្បាប់ក្តីប៉ុន្តែអ្នកច្បាប់នៅតែអះអាងថាការយកអាសនៈរបស់គណៈបកសង្គ្រោះជាតិទៅចែកជូនគណៈបកផ្សេងដែលពលរដ្ឋបានបោះឆ្នោតជូននិងយកទូរទស្សន៍ឋានៈដឹកនាំគយជបចំនួន3រូបមកពីគូតាគណៈបកសង្គ្រោះជាតិទៅឲ្យគណៈបកថ្មីនោះជាទង្វើខុសច្បាប់បាទលោកទីនសាការីយ៉ារាជការព័ត៌មាននេះគណៈកម្មាធិការអចិន្ត្រៃយ៍នៃរដ្ឋសភាកំពុងរៀបចំនីតិវិធីសម្រាប់ជ្រើសរើសសមាជិកគយជបថ្មីដើម្បីជំនួសឋានៈដឹកនាំគយជបតតាមកពីគណៈបកសង្គ្រោះជាតិ3រូបក្នុងចំណោម4រូបដែលបានលាលែងអគ្គលេខាធិការរដ្ឋសភាលោកលេងប៉េងឡុងឲ្យដឹងកាលពីថ្ងៃទី21វិច្ឆិកាថាឋានៈដឹកនាំគយជប3រូបដែលបានលាលែងនោះមានអនុប្រធានគយជបលោកគួយប៊ុនរឿនលោករងឆុននិងអ្នកស្រីតែម៉ានីរងជាសមាជិកលោកលេងប៉េងឡុងអះអាងថាសភានឹងបានចែកអាសនៈទាំង55របស់គណៈបកសង្គ្រោះជាតិដែលត្រូវបានរំលាយយកទៅចែកជូនគណៈបកចំនួន6នៅពេលខាងមុខលោកលេងប៉េងឡុងបញ្ជាក់ថាសភានឹងដាក់បេក្ខភាពថ្មីមកពីគណៈបកទើបទទួលបានអាសនៈទាំងនេះចំនួនអ្នកទាំង3ដែលបានលាលែងពីគយជបកាលពីថ្ងៃទី20វិច្ឆិកាទោះបីជាយ៉ាងនេះក្តីអ្នកច្បាប់លើកឡើងថាក្បាលម៉ាស៊ីនដឹកនាំគយជបត្រូវបានជ្រើសចេញពីគណៈបកជាប់ឆ្នាំទាំង2គឺគណៈបកសង្គ្រោះជាតិនិងគណៈបកប្រជាជនកម្ពុជាការផ្លាស់ប្តូរសមាជិកដឹកនាំគយជបដែលមិនជ្រើសចេញពីគណៈបកសង្គ្រោះជាតិនោះគឺជារឿងខុសច្បាប់អ្នកច្បាប់បញ្យល់ថាបច្ចុប្បន្ននេះទាំងស្ថាប័នសភាស្ថាប័នរដ្ឋាភិបាលគឺជាស្ថាប័នខុសច្បាប់នេះបើយោងតាមរដ្ឋធម្មនុញ្ញអ្នកសម្របសម្រួលផ្នែកអង្គការនៃអង្គការ Conference លោកកនសវាងមានប្រសាសន៍ថាទោះបីជាសភាបានកែប្រែច្បាប់ស្តីពីការរៀបចំនិងការប្រព្រឹត្តទៅនៃគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនឹងច្បាប់ផ្សេងផ្សេងទៀតក្តីក៏ប៉ុន្តែច្បាប់ទាំងនោះគឺជាច្បាប់ដែលក្បត់ឆន្ទៈប្រជាពលរដ្ឋតែតែ3ហ្នឹងគឺមានន័យថាវាមិនមែនជាកូតាដំបូងទេណាជាកូតាដំបូងគាត់ថាជារឿងមកបង្គ្រប់ទេព្រោះតែពេលនេះគេឈប់និយាយពីរឿងកូតាទៀតហើយព្រោះតែកូតាហ្នឹងអ្នកដែលចូលជាសមាជិកគយច្បាប់ត្រូវលៀនលែងចេញពីគណៈបកនយោបាយអញ្ចឹងមានន័យថាអ្នកដែលចេញហ្នឹងវាមិនជាអ្នកចេញ3ហ្នឹងមិនមែនព្រោះតែគេឈប់ទេគឺថាដោយសារគាត់លាឈប់ចំពោះអតីតសមាជិកគយច្បាប់ដល់បានលាលែងលោករងឆុនលើកឡើងថាការជ្រើសតាំងសមាជិកថ្មីចំនួនពលលោកទាំង3គឺផ្ទុយពីមាត្រា6នៃច្បាប់ស្តីពីការរៀបចំនិងការប្រព្រឹត្តទៅនៃគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតលោករងឆុនបញ្ជាក់ថាលោកមិនអាចបន្តធ្វើការនៅគយជបបានទៀតឡើយក្រោយពីរដ្ឋាភិបាលបានរំលោភរដ្ឋធម្មនុញ្ញរំលោភឆន្ទៈប្រជាពលរដ្ឋជាង3លាននាក់និងជំរុញឲ្យស្ថាប័នគយជបក្លាយទៅជាស្ថាប័នខុសច្បាប់ក្រោយពីគណៈបកសង្គ្រោះជាតិបានរំលាយនោះការធ្វើកំណែតម្រង់ស្ថាប័នគយជបនឹងជ្រើសរើសឋានៈដឹកនាំគយជបនោះគឺជ្រើសចេញពីការឯកភាពគ្នារវាងគណៈបកជាប់ឆ្នាំទាំង2ក្រោយពីបញ្ចប់ចំនួននយោបាយកាលពីថ្ងៃទី22កក្កដាឆ្នាំ2014ហើយសភាដែលមានតំណែងរាជគណៈបកសង្គ្រោះជាតិនិងគណៈបកប្រជាជនកម្ពុជាបានអនុម័តច្បាប់ស្តីពីការរៀបចំនិងការប្រព្រឹត្តទៅនៃគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកាលពីថ្ងៃទី19មីនាឆ្នាំ2015ដោយកំណត់យករូបមន្តឋានៈដឹកនាំគយជប9រូបគឺសមាជិក44បូក1មាត្រា6នៃច្បាប់ស្តីពីការរៀបចំនិងការប្រព្រឹត្តទៅនៃគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតចែងថាសមាជិកទាំង9រូបនៃគយជបត្រូវជ្រើសរើសដោយ
บุญรูปเชิดดาวกนาปะมีนอาสนะในขนมสพีดาวมันเจ้ารวมขนมรัฐาภิบาลนึ่งมือรูปเตี้ยเชิดดาวกาพรหมเปลี่ยนคณีรวมเวียนกนาปะแต่งอ้อดาวมีนอาสนะในขนมสพีเรียไอมีตราจัดสัมประมวยในรัฐธรรมนูญเว้นจ่ายถ้ารัฐสพีมีสมาชิกเจดมนางเรียอย่างติดมรรมภัยรูปดำนางเรียไรเชิดตั้งดาวกาบัญชนาเจียสตอล ดาวเสรีดาวสมาพิบดาวจำปุ๋นึ่งตามวิธีเชื้อเรื้อชนาวเชื้อสมัครในฉบับปัญญลธาสเพียบานารุลีหายการปิดงานติดประมวยวิจิกาในเฟลกนาปะประชังไตรบารุมเลียไอสถาบันโกโจโบก็นึ่งเหมือนไอเจสถาบันสำหรับฉบับบานเตียดได้บัสนจิกาเชื้อเรื้อชนาดนวมแจงใบรูปยกปีกอตากระดาปะขมิ้นสมเลยในขนมสเพียนุขยมตินสักการะอาศิสไรปิรัตนีวอชิงตัน อาเกลิกาติการทานรอสเพียบานสมัชบัญจบกาปรอประคายรอดำนาฮีกนาปะประชังเกิดจับปีคายวิจการในต่อเติงกลายปีประคายหายสอมเพรียกายไหลดากนาปะประชังทรอปราประกอตรอโฮดนึงประโมโจรอดวินได้บาลุกตังสารดาริกาจุบุญปอร์มินี แนววิเพียนโยบายโยลคืนทาจำนัดกาใบนี้คือจิกาบังคับบังคอมทุนโง่ไปหายจิปิเซบุกเกลึกในการระยะไหลเหมือนเติร์กบานบรรจับมุกดำในหนุ่ยการิโกนิสรอเปได้รอสเพียบานจูนดำนังสไลปิกาบรรจับมุกดำในอัตยตะดำนังเรียแต่งห้าสปรามรูปจำนวนกาหนึ่งเนี่ยบักบอร์รถยนต์ระบกนักปะประชังสรบประมาณมร้อยเนี่ยจังปีบัญชีชั่วเนี่ยนโยบาย กลายเป็นนี้อาเกลิกาดิการทานรัฐสภาก็บานสำหรับประเทศประเทศดำเนินเรื่องแต่งห้าสปรามรูปเกิดจับปีใครไปจัดการในต่อเติมแนววิพีนโยบายโยลคืนทางการจมรุ่นเอาเมียนสเปียดดอลมันไตรไพรไปใจกันเต้ระบบคณะปะสังกัดเช่นนี้คือจิกาอันวัดหัวบรรทัดกระห้องได้ประเทศประกันโกลการในเทรวัตนั่งประเทศตะปไตกำหนดหายลบบันเดลลาวมังไฮแนววิพีสังคมนั่งนโยบายจัดตุกวิธีนาการจงกรอยระบบรัฐสภาทายจัดการลมลบเลือกโกลการฉบับระบบขลุ่นอย่างทุนทง เงินไตรบัตรไอเชียมไตรรัฐบาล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 รั
กำลังสมัติกิจหนึ่งอาญาโทนในธนกรรมจีดบันดาลมลุ่มสละคณะปะสังครุจีดในตูเตียงประเทศเจ้าขมิ้นสัลกลางปีนี้เนื้อมีนกรมประชาคมสกัดเตรียมคณะปะการนัดบังคับเอาโจจีสมาชิกปะระบักลุ่นแทนตีดดาวไลอักเกลิกาติการทานรัฐสภีบันเจนจักรไลจูนำหนึ่งเอาคณะปะประชังเตรียมประกอบสัมภาระปราบปรารวมมีนรถยนต์หนึ่งสัมภาระกาอารยาไลเจดามประกอบจุนรัฐวิญลิขิตจุนนำนังดาดาเจมสายดาวิลุกเลงเป็นลงกบาลกำนัดตรำไงตีมาพ่อยบุญแคบิจกาเชียร์ไงเป็นจอบในกาประมูลตรอบสมบัติปีกระปะสังกูชิได้แนวนองเปียรอสเพียลุกเลงเป็นลงปะได้แซนในไงตีมาพ่อยมุ้ยแคบิจกาทามาตัวหนึ่งเป็นนี่ลูกปมตอนบานดังถัดตาเมียนซัมเพระเอาไว้คลาหอยได้คณะปะประชังประกุลซองรอดเวนุเตลูกบรรโตทารอสเพียเมียนแผลเงียบเซ็งเซ็งสำหรับจำตัวซัมเพระแตงนี่ได้จำนวนเปิดประกอบมาตัวหนึ่งเป็นนี่เกิดเมื่อตอนดังในลาวนุเตมันประชุมกันคาดมวยนะมั้งเพราะมันบ้านดังในบ้านที่ผมเรียนในกรมการเงินบริการตุ่มตกตอนนั้นบ้านประชุมมาคลายบ้างอาศิสไรปุ่มอาสนาสมปฏิกรรมบ้านเปลี่ยนเปลี่ยนบ้านเตจุงวิ่งจำนัดการนี่ปิดการคณะปะประชังหรือไงที่มาเผยมุ้ยคาบิจกาประตูเชื่อใบนาสรอเปได้รอดสพีประกาศประมุ่งตรอบสมัติโจรอดวิ่งนี่ลูกเองใช้เอียงอัตยตะอนุประเทศคณะปะสังกูเชียดบ้านประกอบรถยนต์ลองครูเซอร์ปอกขมายผลัดขนมชนะปีปอนด์ดับรามมวยเครื่องแต่เอารอดสพีวิ่งเปลี่ยนเปลี่ยนได้ประปอนสับสายระบาดโลกคนแซงชั่วเฟรชนิวในทั้งไงองเกนิกบาลดอสรองสำเร็จลูกแยมสาบวยอาแกลิกาตการรองในรัสเพียจบสายถาระโหดอร์เซียทั้งไงที่มาพายมวยแคบิจการนี่รถยนต์สรีตมเนิบจำนวนปรามเครื่องระบาดประเทียนคณะกรรมการรัสเพียจำนวนปรามรูปมอบปิคางคณะปะสังครุจิตเตอร์บาลดอโหดยกมาตกเชี่ยสบัดรัดบุญหายลูกบรรโตทากราวปีอัตยตะประเทียนคณะกรรมการรัสเพียแตงปรามนู่อากาศเลขาธิการรองรัฐสภาจำนวนใบรูปมาปิดคางคณะปะสังครุจิตก็ตรึกดอกหดรถยนต์เอาตลอดมองเวงได้วันแต่เป็นนี่มันตอนบานประโมทอ่อนในลอยเตะขยมต่างสารดาอาซีสไรปิรัตเทนีวอชิงตันบาทสมาชิกกรมประชาคมสังกัดคณะปะสังครุจิตในแขกกระปงจามบานตะตู้เอาธนาดักนอมคณะปะระบกลุ่นรูปรวมสามเมื่อกี้คณีจิตลุงมวยหลังพญาบานฉับดอยบนเตยในเสียมสัตว์ตุกเอาอาญาโทคณะปะประชาชนกัมพูชีทั่วจุเปลี่ยนสายตาของปุจจัดโดยสอบทานิลอยบาลูวานสุเมธอเรกาบอร์เมนีบนเตยคณะปะสังกูจีดแคทถึงปงจามเลิกลานถ่าห
ពួកគាត់មិនសប្បាយចិត្តសោះឡើយដែលគណៈបកខ្លួនត្រូវបានតឡាការរបស់រដ្ឋាភិបាលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកំទេចចោលហត្ថណៈដឹកនាំគណៈបកនៅស្ងៀមនោះមន្ត្រីគណៈបកសង្គ្រោះជាតិខេត្តកំពង់ចាមលោកលីសំរងឲ្យដឹងនៅថ្ងៃទី26ខែវិច្ឆិកាថាសមាជិកក្រុមប្រឹក្សាគណៈបកមានស្មារតីរឹងមាំដោយស្មោះស្ម័គ្រនឹងម្ចាស់ដោយមិនងាករេនោះឡើយប៉ុន្តែលោកអាហាងថានៅពេលនេះមន្ត្រីដឹកនាំគណៈបកថ្នាក់ជាត
កបុកម្នេញមកលើសមាជិកគណៈបកខ្លួនបន្តទៀតនោះទេគឺថាគាត់មិនចង់ឲ្យវាបែកបាក់កម្លាំងដែលខំកសាងមករចនាសម្ព័ន្ធរបស់គណៈបកដែលខំកសាងមកហ្នឹងគាត់មិនចង់ឲ្យមានការបែកបាក់គាត់ចង់ឲ្យមានការរឹងមាំដូចជាប្រមូលផ្ដុំគ្នាតែវាគាត់ថាដោយសារគេរំលាយគណៈបកទៅគឺថាវាខ្វះអារែងទីកន្លែងដើម្បីជុំជុំគ្នាគឺថាធ្វើអីវាអត់កើតគឺថាវាច្បាប់គេហាមឃាត់មិនឲ្យជុំជុំមិនឲ្យយើងប្រមូលផ្ដុំតែអញ្ចឹងទៅគាត់គេថាវាប្រប៉ាដែរលោកបន្ថែមទៀតថាសប្តាហ៍ថ្ងៃសមាជិកក្រុមប្រឹក្សារបស់គណៈបកខ្លួននៅខេត្តកំពង់ចាមហាក់ខ្វះភាពកក់ក្ដៅពីថ្នាក់ដឹកនាំដើម្បីត្រួសត្រាយផ្លូវធ្វើដំណើរទៅមុខទៀតតាក់ទងនឹងបញ្ហានេះសមាជិកព្រឹទ្ធសភាគណៈបកសំរងស៊ីលោកសៅចន្ទដេតលើកឡើងថាលោកក៏ពុំទាន់មានតម្រុយអ្វីពីមន្ត្រីថ្នាក់លើនៅឡើយទេប៉ុន្តែលោកអះអាងថាលោកក៏មិនចង់នៅស្ងៀមដែរក៏ប៉ុន្តែដោយសារគណៈបកសង្គ្រោះជាតិត្រូវតុលាការរបស់បកកាន់អំណាចបំផ្លាញអស់ទៅហើយទន្ទឹមគ្នានេះមន្ត្រីថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិខ្លះត្រូវបានបិទសិទ្ធិមិនឲ្យធ្វើនយោបាយដែរប៉ុន្តែលោកមានជំនឿថាស្ថានភាពនយោបាយនឹងមានច្រកចេញណាមួយនៅពេលខាងមុខចាំបានសូមឲ្យសហការីអតីតអ្នកសង្គ្រោះជាតិដូចគ្នាសូមមេត្តាអត់ធ្មត់ហើយយើងរក្សាភាពធម្មតាព្រោះកលតិសៈនេះព្រោះយើងនិយាយឲ្យគេស្រួលស្រាប់គឺថាកំពុងតែភ្លៀងមេឃកំពុងតែភ្លៀងអញ្ចឹងយើងនាំគ្នាជួយជ្រោះបន្តិចទៅបន្តិចខ្លះទៅព្រះយមជាជាបលតិសៈដែលមិនទាន់អមយផលឲ្យយើងខ្ញុំក៏មិនស្នាដែរខ្ញុំនៅតែក្នុងស្រុកហើយខ្ញុំក៏ខ្វះធៀបកក់ក្តៅគ្នាក៏ប៉ុណ្ណឹងធ្វើយ៉ាងម៉េចទោះជាយ៉ាងនេះក្តីអ្នកវិភាគនយោបាយជើងចាស់លោកបណ្ឌិតឡៅម៉ុងហៃលើកឡើងថាជំរើសដែលល្អរបស់គណៈបកប្រឆាំងក្នុងស្ថានភាពនយោបាយបច្ចុប្បន្នមានតែមួយគត់គឺការនៅស្ងៀមមួយរយៈប៉ុន្តែអ្នកវិភាគនយោបាយរូបនេះអះអាងថាថ្នាក់ដឹកនាំគណៈបកមួយនេះក៏មិនត្រូវអស់បន្លាយពេលមិនរកច្រកចេញនោះទេហើយក៏ត្រូវផ្ដល់កម្លាំងចិត្តដល់មន្ត្រីថ្នាក់ក្រោមរបស់ខ្លួនឲ្យបានស្អិតរមួតដែរដើម្បីឲ្យពួកគេមានទំនុកចិត្តបន្តការងារទៅមុខទៀតរហូតគឺឲ្យមានតែដូចខ្លួនខ្លួនឯងគឺគណៈបកនឹងជាសង្ឃឹមថាជានិមិត្តឬជាការផ្លាស់ប្ដូរតែជាប្រកចង់បានចា៎ហើយជាផ្សេងអ្នកដែលគ្រប់គ្រងនឹងចង់បានដូចតែនៅពេលនេះបើសិនជាពង្រឹងចន្ទាយវាបាត់បង់ទៅវាខាតដល់តែថាអាចជាយើងមូលណាបាទនៅក្នុងពេលនេះបាទទោះជាយ៉ាងណាសមាជិកក្រុមប្រឹក្សាគណៈបកសង្គ្រោះជាតិខេត្តកំពង់ចាមអាហាងថាហាក់មិនចង់នៅស្ងៀមស្ងាត់ដោយពុំមានសកម្មភាពនយោបាយតទល់ទៅគណៈបកកាន់អំណាចតទៅទៀតនោះទេចាប់តាំងពីរំលាយគណៈបកសង្គ្រោះជាតិមកនៅខេត្តកំពង់ចាមទើបតែមានសមាជិកក្រុមប្រឹក្សាបកចំនួន2នាក់ទេដែលទៅរួមរស់ជាមួយបកកាន់អំណាចនោះខ្ញុំបាទវ៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនបាទលោកនាងកញ្ញាកំពុងតាមដានស្ដាប់កម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោនសមាជិកខេត្តកំពតកំពុងស្រាវជ្រាវតាមចាប់ជនសង្ស័យដែលបានសម្លាប់បរិសុទ្ធម្នាក់ដោយសង្ស័យថាជាជនរងគ្រោះចេះអំពើអាបធ្មប់ស្នងការនគរបាលខេត្តកំពតលោកឧត្តមសេនីយ៍ទូម៉ៅច័ន្ទមធុរិតបានប្រាប់សារព័ត៌មានក្នុងស្រុកថាកិច្ចការនេះបានកើតឡើងកាលពីថ្ងៃទី20ខែវិច្ឆិកាជនសង្ស័យបានសម្លាប់ជនរងគ្រោះហើយកាត់ក្បាលដាច់ចេញពីខ្លួនជនរងគ្រោះឈ្មោះអយសុកអាយុ62ឆ្នាំរស់នៅក្នុងស្រុកទឹកឈូមន្ត្រីប៉ូលីសអះអាងថាតាមការស្រាវជ្រាវបឋមឲ្យដឹងថាមូលហេតុនៃអំពើកិច្ចការនេះបណ្ដាលមកពីជនល្មើសសង្ស័យថាជនរងគ្រោះចេះអាបធ្មប់ហើយធ្លាប់ធ្វើឲ្យមនុស្សជាច្រើនរងគ្រោះបាទពីខែស្ទឹងត្រែងឲ្យវិញសមាគមអាត6និងជនជាតិដើមភាគតិចគួយរស់នៅក្នុងឃុំសំអាងស្រុកថ្លាបរិវត្តក្រុងប៉ដឹងអ្នកពពន់ដែលកាប់រៀនដីប្រៃសហគមន៍ជំរកសัตว์រាប់ពាន់ហិកតាទៅតុលាការមន្ត្រីសមាគមអាត6កាលពីពេលថ្មីៗនេះបានចុះស៊ើបអង្កេតភាពមិនប្រក្រតីនៃការកាប់រៀនដីប្រៃសហគមន៍ធ្វើអាជីវកម្មនឹងការកាប់ឈើមានតម្លៃចេញពីតំបន់ព្រៃអភិរក្សនោះដោយពុំមានអាជ្ញាធរចេញមុខទប់ស្កាត់ឡើយបាទលោកជាតិចំណានរាយការណ៍ព័ត៌មាននេះ
ជនជាតិដើមភាគតិចគួយរស់នៅឃុំសំអាងនិងមន្ត្រីសង្គមស៊ីវិលអាអង្ថាពួកគេមានភស្តុតាងជាក់លាក់ដែលបញ្ជាក់ថាប្រៃអភិរក្សរបស់សហគមន៍ជាង 4,000 ហិកតារងការកាប់រៀនធ្វើអាជីវកម្មអស់ជាងពាក់កណ្ដាលដោយពុំមានការទទួលខុសត្រូវមន្ត្រីជាន់ខ្ពស់សមាគមអត់ហុកលោកប៉ែនប៊ុនណាឲ្យដឹងនៅថ្ងៃទី21វិច្ឆិកាថាការកាប់ឈើមានតម្លៃនិងការកាប់ព្រៃរៀនយកដីព្រៃសហគមន៍ភ្នំចម្រោកសัตว์បានកាលឡើងជាង3ឆ្នាំមកហើយពុំឃើញមានស្ថាប័នមួយណាចេញមុខស្វែងរកជនល្មើសមកទទួលខុសត្រូវតាមផ្លូវច្បាប់នោះទេបើទោះបីជាផ្នែកខ្លះនៃព្រៃអភិរក្សនោះគ្រប់គ្រងដោយបុគ្គលឯកជនក្តីលោកថាពលរដ្ឋនិងសហគមន៍អត់ហុកនឹងប្តឹងអ្នកកាប់រៀនព្រៃនោះនឹងអាជ្ញាធរពាក់ព័ន្ធដែលអនុញ្ញាតឲ្យឈ្មោះកាប់រៀនដីព្រៃតាមអំពើចិត្តលោកប៉ែនមុនណាបន្ថែមថាបើទោះបីជាសហគមន៍ការពារព្រៃឈើភ្នំចម្រោកសัตว์តាមរចនាសម្ព័ន្ធគ្រប់គ្រងក្តីក៏ប៉ុន្តែប្រសិទ្ធភាពនៃការចោះល្បាតនិងការអនុវត្តច្បាប់នៅធូររលុងនៅឡើយលោកអះអាងថាការដាក់ពាក្យប្តឹងនេះជាជំរើសចុងក្រោយរបស់សហគមន៍ដើម្បីសង្គ្រោះធនធានធម្មជាតិតែនៅសេសសល់ចុងក្រោយសម្រាប់កូនខ្មែរចំនួនក្រោយហើយយើងនឹងមានបំណងថាយើងនឹងដាក់បណ្ដឹងបរិហារផ្លូវការមួយចំពោះការបាត់បង់ព្រៃឈើចំពោះមន្ត្រីដែលទទួលខុសត្រូវក្នុងតំបន់ហ្នឹងបាទក្នុងការសរសេរពាក្យបណ្ដឹងយើងមានឯកសារគ្រប់គ្រាន់ហើយអញ្ចឹងវាជាការទទួលខុសត្រូវរបស់ស្ថាប័នជំនាញនិងអាជ្ញាធរមូលដ្ឋានអាស៊ីសេរីមិនអាចតាក់ទងមេឃុំសំអាងលោកញៀនផុនដើម្បីសុំការអភិបាលរឿងនេះបានទេនៅថ្ងៃទី21វិច្ឆិកានេះព្រោះទូរស័ព្ទមិនអាចតាក់ទងបានលោកធ្លាប់បញ្ជាក់ថាការកាប់រៀនដីព្រៃក្នុងតំបន់អភិរក្សអាជ្ញាធរមិនទទួលស្គាល់នោះទេព្រៃសហគមន៍ភ្នំចម្រោកសัตว์មានផ្ទៃដីចំនួនជាង 4,000 ហិកតាត្រូវចុះបញ្ជីទទួលស្គាល់ជាព្រៃការពាររបស់សហគមន៍ពីក្រសួងកសិកម្មកាលពីចុងឆ្នាំ2016ព្រៃសហគមន៍នោះស្ថិតក្រោមការគ្រប់គ្រងរបស់មន្ទីរកសិកម្មដែលមានមន្ត្រីរដ្ឋបាលព្រៃឈើជាស្ថាប័នស្នូលអ្នកភូមិថាមកទល់ពេលនេះផ្នែកខ្លះនៃព្រៃតំបន់នោះបានក្លាយជាកម្មសិទ្ធិឯកជនមានដាំដំណាំស្វាយចន្ទីនិងដំឡូងមីជាដើមជនជាតិដើមភាគតិចគួយថ្លែងសូមមិនបញ្ចេញឈ្មោះអះអាងថាអ្នកភូមិបានកំណត់មុខសញ្ញាអ្នកកាប់រៀននិងអ្នកនៅពីក្រោយខ្នងអស់ហើយដែលមានការបាក់ដៃពីអាជ្ញាធរមូលដ្ឋានបណ្ដោយឲ្យការកាប់ឈើបែបអនាធបត័យសកម្មភាពកាប់រៀនដីព្រៃសហគមន៍នោះបានគំរាមកំហែងដើមឈើផលិតជ័រទឹករបស់ជនជាតិដើមភាគតិចរាប់ម៉ឺនដើមលោកថាគណៈកម្មាធិការសហគមន៍ពុំមានអធិបុលជីវវិជ្ជមានគ្រប់គ្រងព្រៃឲ្យច្បាស់លាស់នោះទេហើយកិច្ចការពារចលបាត់នៅទុនខ្សោយនៅឡើយតាមទៀតព្រៃសហគមន៍ឥឡូវវាដូចថាមកដាក់ទៅដើមវា 100% ឥឡូវវាសល់ឲ្យខ្ទង់ 30% វាអស់ចិត្តទៅកាប់ដូចមុនចង់ខ្លាំងជាងមុនផងកាប់ឥឡូវកាប់អ្នកហាមហាមរួចគេដើរចាញ់កាប់ទៀតអត់ដែលមិនឃើញអាជ្ញាធរណាដែលអាជ្ញាធរដែនដីណាទៅចាប់បាត់ល្មើសមកយកមកផ្ដន់ទីអត់ដែលឃើញមានឃើញទៅជួបគេខ្សឹបដាច់ខ្សឹបកើតដើរចាញ់មកវិញអស់ជនជាតិដើមភាគតិចម្នាក់រស់នៅឃុំសំអាងលោកស្រីច័ន្ទគៀមត្អូនថាគ្រួសារលោកស្រីមានដើមឈើជាប់ទឹកជាង300ដើមស្ថិតក្នុងព្រៃសហគមន៍ត្រូវបានគេកាប់បំផ្លាញអស់ស្ទើរទាំងស្រុងនៅប៉ុន្មានខែចុងក្រោយនេះការកាប់បំផ្លាញដើមឈើផលិតជាប់ទឹកនេះធ្វើឲ្យប៉ះពាល់ជីវភាពធ្ងន់ធ្ងរត្បិតគ្រួសារលោកស្រីនៅជំពាក់បំណុលមីក្រូហិរញ្ញវត្ថុជាច្រើនលានរៀលលោកស្រីរំលឹកថាកន្លងទៅគ្រួសារលោកស្រីពឹងផ្អែកលើការដងជាប់ទឹកតែក្នុងមួយខែដងបាន16កានហើយក្នុងមួយកានអាចលក់បានប្រាក់ចំនួន 100,000 រៀលលោកស្រីអំពាវនាវឲ្យតុលាការស៊ើបអង្កេតរកអ្នកពាក់ព័ន្ធកាប់រៀនព្រៃនោះឲ្យមកទទួលខុសត្រូវតាមច្បាប់ត្រូវច្បាស់ខ្ញុំអង្គលីខ្ញុំចូលមកដើមនេះឥឡូវខ្ញុំធំបានចាំជីវិតតិចតិចពេញដល់បានច្បាស់មកហើយដល់ឥឡូវគេកាប់អស់ហើយអត់មានចូលទេប៉ណ្ណឹងរួចស្អីដាក់អីទេខ្ញុំខ្វះខាតយកខ្ញុំធំច្បាស់ឲ្យចុងក្រោយគេកាប់អស់ខ្ញុំធ្វើម៉េចសមាគមអាចហុករកឃើញថាបើទោះបីជាសកម្មភាពកាប់ទន្ទ្រានដីព្រៃសហគមន៍និងដីព្រៃរបស់រដ្ឋរៀនយកដីអស់រាប់ពាន់ហិកតាក្តីក៏ពុំឃើញមន្ត្រីរដ្ឋាភិបាលចេញមុខចាប់ខ្លួនជនល្មើសនិងអ្នកពាក់ព័ន្ធដាក់ទោសដែរបញ្ហានេះហាក់ជាសញ្ញាបង្ហាញថាមន្ត្រីរដ្ឋាភិបាលអសមត្ថភាពក្នុងការការពារព្រៃរបស់រដ្ឋនិងព្រៃសហគមន៍ដែលត្រូវការពារដោយច្បាប់ខ្ញុំបាទជាតិចំណានអាស៊ីសេរី Washingtonបាទប្រជាពលរដ្ឋដែលបដិសេធមិនទទួលយកសំណងពីក្រុមហ៊ុនទំនប់វារីអគ្គិសនីសេសានក្រោម2នៅស្រុកសេសានខេត្តស្ទឹងត្រែងជាង200គ្រួសារបានប្រារព្ធពិធីសែនព្រេននៅភូមិក្បាលរមេសចាស់កាលពីព្រឹកថ្ងៃទី21ខែវិច្ឆិកាក្នុងបំណងទាមទារឲ្យក្រុមហ៊ុនទទួលខុសត្រូវពីការខូចខាតផ្ទះសម្បែងនិងដីស្រែចម្ការរបស់ពួកគាត់ជាដើមនោះដោយសារតែការសាងសង់ទំនប់វារីអគ្គិសនីសេសានក្រោម2បានលោកហេងសកលរាយការណ៍ព័ត៌មាននេះអ្នកភូមិក្បាលរមាសនិងអ្នកភូមិស្រែកោចាស់ជាង100គ្រួសារដែលបដិសេធមិនទទួលសំណងពីក្រុមហ៊ុនវារីកេសនីសេសានក្រោម2បាននាំគ្នាកាប់គោក្របីជុតនឹងមន្ទាដើម្បីធ្វើពិធីសែនព្រេនក្នុងបំណងបង្ហាញពីទុកកង្វល់របស់សហគមន៍ដែលកំពុងរងគ្រោះដោយទឹកជំនន់ដោយសារទំនប់វារីកេសនីសេសានក្រោម2
ดำนางจนจะดามเพียติดพนองในภูมิกบาลมีจ่าโลกจรอจรทีจับตกกาบดเฟียตเชี่ยสถาปอระบอกกรมหุ่นวรีกิสณีเซซานกราวปีคือจะกลุ่มฮันไรดอทุนโกน้อมอ้อยโคยคาดำนามกะเสกัมแต่สมบัยพนโดนตาไปเชอนั่งกมาเชียงไปสำเนาในภูมิกบาลมีบอบองการศึกษาปัญหาในภูมิเตรียมตีอากรมหุ่นตัวเขาเต้าขณะมกตุลไปนี่ภูมิมันตอนบานตัวดำนอสไลน์นลอยเตโลกบรรดาท่าพิธีสารเปรนุทวังใบตีตังคือนกนงภูมิจาระบอบปุกวัดนกดำบอลพนโดนตานั่งตีตัวกูได้ปุกวัดมารวมนาวเชี่ยบรรดาสันกวัดเชี่ยใหญ่เตอร์เชี่ยสัญญาโมจิเนื้อคือกวัดจอมบังฮายามปีตกลมบ้าได้กวัดกำปองแต่ไปโชว์ไปนิดนึงนะบ่าอันนั้นคือกวัดจอมบังฮายเนี่ยท่าทำเกียรติบอกกวัดคือในกระนึงตะลึงหลายได้เองจังนะไอ้บ่าบังไอสาสำคัญนะคือกอดจองกมอยเมียนกาหรืออ่างบันนังกาลายสมพูกอดกว่านั้นวิวปักฟอลตะบอลอัตติงานตะบอลประลังจนจีดามไปติดคนงอพอรอดมาเนี่ยตีรุนเอาคมสายโกจ่าหลบฝุดขึ้นไอ้ดังนักไงตีมาภัยมวยคายวิจิกาถ้าก้าไฟรกดมนอสายปัญหานี้บ้านโอบันลายเราโหดหมดดอลปัจจุบันให้อาญาทอคายนอตายพี่ยิ้มสายปีโกเลยโยบายสำน้องได้ปุกกอดมันเป็นจัดโลกทากาจะเจงปีภูมิกุมนัดคือจมูลหัดแนนอมอัยบัดบองไพรวาปะท้อโนโดนตาทนเทียนทอมาเชียดนั่งตนเลได้เชียประพบรอกประจำโนมันเจริสกุลโลกมันแทนท้ากาศักษารอกตีตังทำไมนักตีตัวปูกบายภูมิจักได้โปรดบานสนาสมเตอัญญาทอหนึ่งกรมหุ่นกำปองสัดขนงเพียบมันจะบาล็อกวัตถุใบเจโลนิโยระมันไตรหุ่นแสนหลอบสันยะนักดอสไลปัญหานี่เราจำปูมกเนี่ยภูมิกระไดเอาไว้แต่กวาดสนาสมจองรวมเนื้อภูมิจานั่นคือดอยซาแต่กวาดมันจองแต่เนื้อภูมิทำไมแต่กวาดมันจองเติมเนื้อแค่แต่ออกคือกวาดมันจองมันเติมมันเติมตะมองตัวจีนางนากวาดกระตุ้มนั่นนั่งมองตัวตัวใบกวาดเนื้อกระตุ้มโตกระดอยกวาดตาอาญาโทเมียนลาตะเกียบตัวอ้อยเต้บัดเธอเมียนแต่ขาดโคตรขาดกรมหุ่นไอ้กรมหุ่นมันอาจแปลงตามเชียร์ปลอดบานเต้จุ่มเนื้อระบาดจนเจ็ดพนองภูมิกบาลหรือมิชี้เรียงรอชนะปูเกตายแต่รวมคณีรีบจำปิธีกับโกจรุกสงามอนหนึ่งสาเปียงดำใบไซเนตามาจากตึกมาจากได้ได้เนี่ยภูมิจืดทาบาระใบเนต้าช่วยอ้อยเนี่ยภูมิตัวบานสกเรศกนั่งเจี๊ยบพอดปีกรัวมาคอนตรายหรือกาเปียมันอ้อยเมียนกาจุ่มเงือเรียบบัดลงภูมิอัตยตะมีคมสายโกโลกเสียมีกองโยธาก็รอดได้กลายเนื้อเนียลมันตัวสำนองปีกรมหุ่นช่วยปาตะเพียบชราจังจีบเพียบรูนเอาเพื่อดำนาลบ้านักบัตรบอมแจ่สำบายจะดามโลกทามกตุลไปนี่กรมหุ่นนังอัญญาทอมันอาจสตรองสเตเตะดาวสำนองพอลดำน้ำบานเตะด้วยชาตึกเล็กลงอ่อหายหรือไอกรมหุ่นนังอัญญาทอจังอ้อยเนี่ยภูมิปโดเอระยาบอดตัวรูนเอาภูมิไม่ได้กรมหุ่นบานเตรียมลำเนาทานจุนเนี่ยภูมิรวยอ่อหายนังเมียนใดกะศิกรรมครัวซาพรำหิตาโลกทาอัญญาทอหนังกรมหุ่นนักแต่ปะได้ซาดมันพร้อมสางสองภูมิไม่จุนปรัดเตะรู้จำนายทนเทียนจราญเรื่องสำนองเนี่ยเต้าพี่อ้อยเนี่ยมันเต้าเกมันอ้อยเจ้ที่ฟัวเยอะว่าเนี่ยเต้าพี่อ้อยสำนองปัตตาสำนองนั่งอัดบานสำนองนำโดเจ้ที่ฟัวตึกเล็กอ้อยยังสำนองแต่ทลายโดยเฉพาะเมียนอุปธรรมประมาณเนี่ยมันจะเมียนอายุดับปรามชนามเต้าเมียนอุปธรรมกันน้องเมียนองกอมกไพกโลเมียนเพียงกาดอกไพลิดเกโบกนั่งดอกปีไข่ลอยอ้อยสำนองสบายไอ้กิเมียนแต่คนนั่งอ้อยอัดเมียนเกี่ยวเป็นนั่งอัดเมียนอ้อยสำนองนำโดเจ้ที่ฟัวยังตึกลิจายังเต้ลีคัดจูนดำเนินระบบอาภิบาลแคดสตังไตรลกม่มสวืนเจ้าทั้งไงตีดับมวยคายตัวละบานบัญชาท้าน้องกะระในดายโปรดมันตัวสำน้องหรือรัฐาภิบาลหลังกรมหุ่นบานพอดอลจำเริงนี้จุนโปรดในจังยกตีตังไม่ทัดนกบายภูมิจักนั่งทลอบอาศัยพอสรับดาวจีตีตังเมียนสวัสดิ์เพียบดับใบสางซองลำเนาทานทำไมรุนเอาเลยปีนี้รีรัฐาภิบาลหลังกรมหุ่นอังท้านักบรรทออสหการอสไลพอลปะปอลไอตามโกนโยบายสำสราบจุนโปรดดับตอลบนไตรสำรับสำรูสมากรมอาจหกคายสตึงไตรโลกโฮสำออลเมอร์เคินท้าก็ลองเตอประมุกรัฐาภิบาลบานสำรักอาณาญาตอ้อยเนี่ยภูมิซองลำเนาทำไมบ้านให้ท่าอาญาทอหนึ่งกรมหุ่นเตอสหกาดอกสายปัญหานี่ก็บรรทายบาอาญาทอคายหนึ่งกรมหุ่นมันไอกระเพียบสถาปนาภูมิทำไมตามสำนมโประบอสหกุมเต้กู้จะกะระในตัวปีประสาระบอประมุกรัฐาภิบาลปุกวัดมันตรงจะเจนหรือมุกไอเนี่ยแต่อันนั้นคิดเสร็จบอกปุกวัดแต่บางทีเด็กคิดเสร็จอย่างเงี้ยนะปุกวัดบางทีปุกวัดอาจจะโดนในบ้านยังอาจจะโดนในใจวันใดสำคัญกำลังเนียมันยาโทรขาดกระดาษราคาบางกระดาษดึกบัตรเงินแทนก็เงินติดตาอย่างเงี้ยนะกูแต่ช่วยบางการกูทานในกวดจิตและขณะรัฐบาลมือเตยละเมื่อก็โดนในหัวไอ้กวดกระทากวดอาจจะโดนในที่หนุบบ้านยังอาจจะโดนในใจยังมีไอ้เธอปุบบ้าผมระบายการระบายยาโทรคุมสายโกไอ้ดังท่าระยะไปประมาณใบคายจงกรานี้โปรดเชียงหาสับครูซาทำไมเตียดนครสายโก
บ้านยลปรมตตัวสำน้องนังจะจริงปีภูมิจ้าตรูนเอภูมิไม้หายปัจจุบันปอรอดรูนเอาคมกบารมีเชียงหาสับปรมปีครูซานังคมสายโกเชียงเจ็ดสับครูซาเนื้อบรรทอนยลปรมตตัวสำน้องปีกรมพ้นลอยเตยเขียมเฮงสากลอาซิสไรวอชิงตันบากรมหุ่นอากาศโจรบจันการตายจราลางนังจับดามหอหาหมกกรรมวิธีเนี่ยตัวชัดชักมงนี่กาบนทามจึงหอฮาปีปฏิจันมกันกัมพูชีนี้คือสอบเปียดได้ปฏิกรรมพูชีกรุงเตียเตียงยกนิวติโจจันอ่อนมกตุสนากรรมพูชีอย่างเขานะบานจำนวนปีเรียนเนี้ยในขนมชนามปีปอนมาเผยขังมกในยุตมเนตมโนตีปซาภายในอากาศโจสำหรับอากาศยานธรรมในกัมพูชีลูกนูโนโกสตาบานเอาดังท้ากรมหุ่นอากาศโจจันชมูรุลีนั่งจอดจอดในอากาศยานธรรมกรุงพนมเปญขนมประมาณสัปดาห์ขังมกนี้จำนายกรมหุ่นอากาศโจรบจันปีเซนเตียชมูซีจวนหนึ่งเส้นสิ้นรวมเปิงทานหนึ่งจับดามหอหาเนื้อดามชนามปีปอนดับประไว้ปฏิบัติกรติจโจในใส่ต้นพิรุมมาเลือกลางทางกาบองการหนึ่งจวบจึงหอหาแต่งนุคือทัวร์เอาเงินสู้รอในทัวร์ดำน้ำมกตุสนากัมพูชีจีบิเซกาปุ่งเรื่องวิสัยติจโจปัจจุบันกรมหุ่นอากาศโจรจันจำนวนดับปีกรมหุ่นได้ปฏิบัติการจึงหอหาสำหรับจำนวนมาลอยหาสปรามจึงดับตัวปีปฏิจันมกกัมพูชีเรียงรอสับราครื่องนุ7สับจึงจากการกรงพรมปิ้ง8สับปีจึงจากการแคดเสียมเรียบนังใบจึงจากการแคดประแสนุบาทลูกเดือนเตือบาทสับปวนมีประจำไงระบบวัตถุอาศัยสไรได้เรียบจำจู่ในขยมบาทเซกบนดัดปีรอดทันีวอชิงตันสมมติจะอย่างลูกเดือนรองจำสับสกัดเดียกับเซนติสในกรรมทิพย์สายระบบหยุดช่วงเดือนปีบนเต็กนี่โลกในเงินกัญญาในปริมณฑลสัตติมิตรัยนักนงการมีทีฟไซจีบรรทออตุทิศยึดเชื่อมโยงสกัดเรียกการพุสตาพระดาวอมปีอัตัยตะมันตรัยกณะปะสังครุจิตประกาศเมืองมัดมันโจโจจิมวยกณะปะการอำนาจในจงการมีทีโลกในเงินบานสตาปัวร์เมียนเป็นจอบสมบัญชีโลกในเงินสตาการไซระบายยังเชื่อมชีบรรทออติดได้มิตรัยสักใดรีกาพุสบาบาทกรมมันตรีนังกรมจักรมจุนระบอกคณะปะสังกุจิตบานนอมคณีบังฮอซานโยบายโปร่งเปรียดตามบันไดสังกุมเฟซบุ๊กปฏิกรรมตระหนักการตรงฮาวระบอกโลกคนแสนอ้อยโจโจจิมวยคณะปะการอำนาจระบอกโลกกร้อยปะไปช่างเตาบ้านนุ่มเลียเนื้อคลาสเซธาบาตุใบปะสังกุจิตเตารมเลียกระด้อยก็ปุเกมันกบชันเตะมันเนสกาหนังอดดอมกันเตะเต้าโจโจจิมวยกันณปะการอำนาจอยู่ได้ปีรัตนีวอชิงตันโลกตังสระดาริกาสกามชนหนังมันไตรปะสังกุจิตเนตามบรรดาแคปเซนซิงรวมแตงดำนางเรียระบอกคณะปะประชังดอทมวยพ้องบานสเซบังฮันซาเทระณจุนเนตามบรรดาสังกุมเฟซบุ๊กปรัชญาถาปุเกสกจัดเตะทัวจำกาลุกการแรมหรือทัวสายจีจิงโจโจบอมราอัยปะการอำนาจเนคลาทไลน์เจสาวิดีโอคลิปท้าปุเกสกจัดเตลุ่ยลีฮัลหรือทัวเชกามกอสำนองวิ้งจีจิงขบชันเตอริหนึ่งลู่ดอมกันเตอร์บอกล้วนเติมบอมราอัยกันหน้าปะมวยได้ปุเกจัดตกท้าเจปะตุจรณุอัตัยตะใจสังกัดโรงตีปีในสังกัดสตึงไตรแคสสตึงไตรมกปีคังกันหน้าปะสังครูจิตลูกโตซิสบดบานบังฮอวิดีโอคลิปเจกรมวยเลิกกันในเฟซบุ๊กระบอกโลกการปิดทั้งไอที่มาเผยใบแค่ตัวลาถาส่งใบแต่ยุลสอบก็โลกมันได้นักเขินโจโจจะมุ่ยคณะปะประชาชนกัมพูชีนูได้ย้อมส้มบันเจดอลหมู่ห้าจนเตียงอ๊อฟดาวบ้านกรมตรูคณะปะสังกูเชียดอ้อยบ้านเกลียบแพร่ย้อมเมียนบอมน้องนึ่งจะจริงปีคณะปะสังกูเชียดเจียไตขาดตามประสาโรบอลลงเยอะรถมันไตรหุ่นแซงบ้านประกาศท้าคณะปะสังกูเชียดเต้าบ้านรวมเลื่อยเก้าสัตว์ประมวลที่ร้อยหายก็น้อยส้มใบนู้มวยเพียร้อยงมเนื้อตายต่อซื้อเชี่ยเรียงโรโหส้มใบแต่ได้โยซับก่อขมิ้นได้งมหนึ่งบรรทอชันเตะโรบอกงมเชี่ยมวยกระนาตะสมประเจี๊ยเชี่ยมีร้อนจึงนิตเตียนลูกโตศิษย์บดประดาบรรทอกาความโตกระนาปะสมประเจี๊ยเชี่ยเรียงโรโหดดำใบน้อมมุกเนื้อกาผลับดูตามระยะกาบอชนอตอ่ะหังสาเสรีนึ่งยุติถั่วจำในเนสไรกึมเลี้ยงได้เชียสมาชิกกรมประชาสังกัดโอใบจวนมกปิคังคณะปะสังครูเชียดได้นุ
บานบังฮอฟวิดีโอคลิปเนื้อมุนตุลาการกำปูลรวมเรียกคณะปะประชังดอทมวยนี้ท่าตึกเลยเหมือนไอติงตึกจัดสมัตรังได้เรียบบานพดอสกิเลตุกจัดเอาเนสไรนูลอยเนสไรบรรโตท่ากาลูดอมกะเตะคือสมานังลุจีดจังหวะมวยดุนประกอบดังไงท่าปุยเยี่ยมที่มนุษย์ได้เมียนชันเตะปุยเยี่ยมหลังปะปุยเยี่ยมเหมือนไอลวดดอมกะเตะหรือก็ดำใบลอยเยี่ยมลุตึกจัดลอยเยี่ยมก็รู้ตัวลอยเยี่ยมลุเชื่อบอยเยี่ยมมันจะมองพ้นมือจมูกปัดกัดสตันได้สำหรับนิ่งเชื่อมตัวจิกรรมประสาแต่หมอกปีกนับปัดสังเกตนิ่งเชื่อมตรงสัญญาหนึ่งสัญญาค่ะมันลวดดำแต่จะได้ซาลอยหนึ่งลายคิดเชื่อมหายกบัดโคลนหายบัดบองโอนไม่เอื้อเชี่ยวรถรอบโรยปอนเลียนเนี่ยได้กัดสลายในคอนโทรลกนับปัดสังเกตเชื่อมยืดเชื่อมจิตจัดเชื่อมรีไอลูกกุ้งสับเพียได้เชี่ยดำนางเรียกมันโดนแคดสไวเรียงระบบคณะปะสังครูจีดหายจีจนรองครัวปีอำเภอมนุสคีดดาวกรมกององกระระบบลูกคนแสนการปิดง่ายที่ประมวยแคบิจกาบานประกาศเนินเลือกแกเนในเฟซบุ๊กระบบลูกถาลูกมันลู่อุดมกติเอาจนพนักการจะได้ขาดลูกสกจัดฟูจิกะสกอลำใบรูนเนื้อโดยไทรทโนประสาวเชียงตุลาการกัมพูลการปิดง่ายที่ดาวประมวยแคบิจกาบานสำรับรุมเลี้ยงคณะปะสังครูจีดจังปีบัญชีนโยบายระบบกระทรวงมหาดไทยหายห้ามมนตรีในสกรรมจุนคณะปะนี้จำนวนมาร้อยต่อประมาณนี้มันเอาทั่วนโยบายระยะเปิดปรามชั่นน้ำแทนตีดประตูใบเชียคณะปะสังครูเชียตระบาลตุลาการกัมพูลมุ้ยได้ปูปุ่นจะได้กรมมนตรีจวนขบวนระบบคณะปะประชาชนกัมพูชีทั่วจีจักรอมกัดสกัดได้รุมเลี้ยงดำใบให้ใจอาสนะระบบปะประชังดอทมุ้ยนี้แต่เอาคณะปะโตยตายเซ็งเซ็งตีดก็ได้ก็อาจจะตั้งมนตรีคณะปะสังครูเชียบานเชิงสกัดได้ประกาศเลือกบันไดสังคมเฟซบุ๊กเชียร์บรรโตบรรโตถ้าปุ๊กเกินเนื้อแต่กลายเนื้อเนื้อต่อสู้จมูกกันอาปะสังครุเชียร์ดอดแล้วขมิ้นทั้งไงพลักโดนูเหล่าคนใต้โลกคนแสนบันตุกเอาซานวัตตรำทั้งไงที่มาไปบุ้นแคร์วิจการขามุกนิปนองดำใบเอากรมมันตรีปะสังครุเชียร์จ่อโจลจมูกปะกันอำนาจคนใต้ประสันบันเลือกปีทั้งไงที่มาไปปรามแคร์วิจการและจ่อโจลทำไมหนึ่งขมิ้นอำนาจหนุ่มตีตัวจะยังน่ากระดอยอัตยตะเมฆคมตรายประยงแค่กำปองสปือปีคางคณะปะสังครูจีดแนสไรกึมตัวหลาบานบังฮอฟวิดีโอคลิปมวยการปิดทั้งไอที่มาเผยแค่วิจิกาทลายเตียงตึกในสมเลยยอยอแบบอวดดำกอท้าแนสไรประดญาทาเนยแต่ต่อสู้ดำใบนอมมงเนยกาพลับดูหนึ่งเซตไรเพียบปิดประกอบจุนปรอดขมายตุกี้มังกรนายชันบังราวบองอ้อนชูรัตทำไมที่ติดใจบังราดอมจะสนาวเจียมเปียกร้านในช่วงคมแรงยังบอกยงมันเงี้ยไรเจียมติดใจใบดองกำตะลาคือเนยจมูกบองอ้อนเชียวปรอดใบดองกำตะลาหนึ่งกระไรคือตะลันบองอ้อนเชียวปรอดทำไมตะลันในจ้าสนาวมันลุ่อดดำตะไตมันลุ่มันบัดคำเปียกสำเร็จตะลักสนาวในจ้าสนาวដែលលោកផ្ដល់ចំណឿទឹកចិត្តលើពួកខ្ញុំធ្វើការបម្រើបងម្ចាស់ឆ្នោតបងប្អូនជាប្រជាខ្មែរអ្នកស្រីបន្តថាការចាក់ចេញរបស់អ្នកស្រីពីសាលាឃុំត្រែងត្រយើងគឺគ្រាន់តែជាការចាក់ចេញមួយរយៈពេលប៉ុណ្ណោះហើយថាបេះដូងរបស់អ្នកស្រីគឺផ្សារភ្ជាប់យ៉ាងខ្លាំងទាំងមនោសញ្ចេតនានិងការព្រួយបារម្ភសុខទុក្ខរបស់ពលរដ្ឋចំណែកលោកសារ៉ូសុវត្ថិដែលជាអតីតចៅសង្កាត់រងនៃសង្កាត់អូជ្រៅបានប្រាប់អាស៊ីសេរីតាមទូរស័ព្ទថាទោះជាមេឃរលំភ្នំរលាយឬគណៈបកសង្គ្រោះជាតិត្រូវបានខ្ចាត់ខ្ចាយយ៉ាងណាក៏ដោយក៏លោកនៅតែបដូផ្ដាច់ជាមួយគណៈបកសង្គ្រោះជាតិដដែលលោកបន្តថាលោកសុកចិត្តរស់ក្នុងជីវិតធម្មតាជាជាងចោះចូលបម្រើគោលនយោបាយរបស់គណៈបកផ្សេងដែលខុសពីឆន្ទៈរបស់លោកនោះយើងចាំតែខាតមិនបានចូលរួមអាជីវជីវភាពនយោបាយជាមួយបកដតីណាទេហើយយើងខ្ញុំនៅតែរក្សាគោលជំហរមួយគឺសុកចិត្តបាត់បង់ទូនាទីធ្វើជាប្រជាពលរដ្ឋសាមញ្ញបន្តមកបន្តរស់ដោយគេហៅថាសមាជិកហើយយើងខ្ញុំមិនមានសន្តិណាមួយដែលចង់ផ្លាស់ប្ដូរទេគឺនៅតែទោះបីតែសន្តិការលាយក៏ដោយក៏យើងខ្ញុំសុខចិត្តអត់មានអីធ្វើទឹកចិត្តទៅអាជីវកម្មនយោបាយទៅជាប្រជារាស្ត្រសាមញ្ញបាទប្រកបរបរធម្មតាបាទលោកបញ្ជាក់ចំហថាមូលហេតុដែលលោកមិនចោះចូលជាមួយគណៈបកកណ្ដាលអំណាចនេះដោយសារតែភាពខុសគ្នានៃគោលនយោបាយដឹកនាំរបស់បកខុសឆន្ទៈនិងឧត្តមគតិបើទោះបីជាមានការអះអាងយ៉ាងមឹងម៉ាត់របស់ក្រុមសកម្មជនគណៈបកសង្គ្រោះជាតិទាំងនេះលើបណ្ដាញសង្គម Facebook យ៉ាងណាក៏ដោយក៏មន្ត្រីនិងសកម្មជនរបស់គណៈបកប្រឆាំងមួយនេះចោះចូលជាមួយគណៈបកកណ្ដាលអំណាចម្ដងមួយម្ដងមួយដែរប៉ុន្តែមន្ត្រីជាន់ខ្ពស់របស់គណៈបកសង្គ្រោះជាតិអះអាងថារហូតមកទល់ពេលនេះមន្ត្រីរបស់គណៈបកសង្គ្រោះជាតិដែលចោះចូលជាមួយគណៈបកកណ្ដាលអំណាចនោះមានចំនួនតិចតួចណាស់ខ្ញុំតាំងសារដាអាស៊ីសេរីពីរដ្ឋធានី Washingtonជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានបញ្ចប់
เมื่อทวีออนตราจิตโครงดักพอตางดักบรรทุกบรรเทมแต่ปอนหนึ่งเจตนาสำหรับวงปาตกอาหารสากาปีจงชนะปีปอนดับใบเตยตุลาการปรุงตอนออนตราจิตหักกัตถาไอซีซีกลายเป็นได้ลูกนโยบายมันเตยหุ่นแซนประกาศจิตาเทระนักอมปีเจตนาอุกฤษณี ลูกสังคมยังบทมอนทาตุลาการไอซีซีหนึ่งจัดการขนงสมนมเรื่องนี้อ่อนบานฉับรัฐาพิบาลซีแอดสำหรับเจ็บเลวกาหนึ่งเหมือนปลุยปรามอ่อยมีนเนกเกจโปร่งเปลี่ยนทำไมดามุ้ยสยองปีกาปลอจมุ้ยใจสหประบัติกาอาภิวัตเลือกแรงตายขนงวิสัยอบรมหนึ่งการศึกษาสายจิ๋วตายปนนอแนววิพีหนึ่งสังคมซีเวอร์บางจัดตุกกาประกาศมันตัวยกอาสนะระบอบคณะปะสังกูจิต แต่งในครองรอสเพียหนึ่งในคุมสังกัดปีสำนักคณะปะสมปวนนำใบประชิดทัพไตนั่งคณะปะประชิดทัพไตมูลฐานทาจิกากรุปชามแตะประชิดปรอดเจมจ่าชนะหนึ่งมีมณสการกระปูให้ระบอบแนวนโยบาย โลกในเมืองกัญญาในสนามจิตติมิตรัยการมีทีมสายระยะเปย์ไม่เมาในวิชุอาชีสไรจีเปซาขมาในเปย์นี้จับใต้ปนเลย ยึดโยมส้มกรุบจุนโปรดอ่อนลูกดันเนียงพร้อมแต่งกรมกุศลแต่งอ้อจวบประกอบตายหนึ่งสกเรศกจำรานรงเรื่องกลมใบเคลี้ยงเคลียร์ลายชมบาทเฮงสกอลชมบาทเซกบันเดตพร้อมแต่งกรมการเงียแต่งอ้อในวิชูอาทิตย์ไรส้มออกก้นหนึ่งส้มจุ่มเรียบเรียบบาทส้มจุ่มเรียบเรีย